적당히 살아가라. 그걸로도 충분하다. 인생의 긴 여정을 지나오느라 참으로 애쓰셨습니다. 자식들을 앞세우고 일터를 지키며 거친 비바람을 온몸으로 막아낸 그대의 자국이 마디 굵은 손등과 깊게 팬 미소 뒤에 고스란히 남아 있습니다. 이제는 무거운 짐을 내려놓고 편히 쉴 만도 하건만 이상하게도 마음 한구석은 여전히 허전하고 갈 길 잃은 어린아이처럼 서성이고 있지는 않습니까? 집안은 고요해졌고 할 일은 줄었으나 머릿속은 끊임없이 무언가를 더 해야 한다는 소란으로 가득 차 있는 그대의 모습이 보입니다. 남들은 이제 평온을 누릴 때라 말하지만 정작 본인의 내면은 이름 모를 불안과 채워지지 않는 갈증으로 목이 마릅니다. 우리는 오늘 그 고단한 갈증의 정체가 무엇인지 함께 들여다보려 합니다. 치열했던 삶의 훈장 뒤에 숨겨진 그늘을 살피고 이제는 정말로 적당히 살아도 괜찮다는 지극한 위로를 그대에게 건네고자 합니다. 일부 모든 것을 다 해냈는데도 여전히 부족하다 느끼는 마음. 자식들 혼처를 정해주고 일터에서 물러나 이제야 비로소 한숨 돌릴 시간이 찾아왔습니다. 커다란 숙제들을 모두 마쳤으니 이제는 산천을 유람하고 좋은 것을 보며 즐기기만 하면 될 것 같은데 왜 마음은 자꾸만 텅 빈 벌판을 헤매는 것입니까? 저녁 노을이 지는 창가에 앉아 차 한 잔을 마시다가도 문득 내가 이렇게 가만히 있어도 되는 것일까 하는 의구심이 가슴을 툭 치고 지나갑니다. 무언가 빠뜨린 것은 없는지, 아직도 내가 챙겨야 할 누군가가 남아있는 것은 아닌지 습관처럼 주변을 살피게 됩니다. 지난 세월 동안 그대는 늘 누군가의 기둥이어야 했고 누군가의 울타리가 되어 주어야 했습니다. 그 역할이 곧 그대 자신이라 믿었기에 이제 그 역할을 내려놓은 그대에게 남겨진 것은 자유가 아니라 낯선 소외감일지도 모릅니다. 평생을 바쳐 쌓아 올린 공든 탑을 바라보면서도 그 탑의 높이가 남들보다 낮지는 않은지 혹은 조금 기울어지지는 않았는지 끊임없이 검열하고 있지는 않습니까? 다 해냈음에도 불구하고 여전히 부족하다 느끼는 그 마음은 사실 그대가 못나서가 아니라 너무나 잘해오려 노력했기 때문에 생겨난 깊은 그림자입니다. 지나온 길을 되돌아보며 좀 더 잘해줄 걸, 혹은 그때 그러지 말았어야 했는데 하며 지나간 시간을 붙잡고 스스로를 질책하는 일만큼 허망한 일은 없습니다. 그대는 이미 충분히 감당하기 어려운 짐을 지고 이 자리까지 오셨습니다. 세상의 어느 꽃이 모든 꽃잎을 완벽하게 피워내며 저물어 갑니까? 어떤 잎은 벌레에 먹히고 어떤 잎은 시들어 떨어지지만 그 모든 과정을 겪은 뒤에야 비로소 씨앗이라는 결실을 맺는 법입니다. 그대의 삶 또한 그 굴곡진 상처들이 모여 지금의 깊이 있는 향기를 만들어냈음을 왜 보지 못하십니까? 부족함이란 채워야 할 구멍이 아니라 삶이 자연스럽게 흘러가고 있다는 증거일 뿐입니다. 마음이 허한 것은 무언가 모자라서가 아니라 평생 밖으로만 향해 있던 그대의 시선이 갑자기 자신을 향하게 되자 마주한 어색함일 뿐입니다. 그 어색함을 부족함으로 착각하여 다시 무언가로 채우려 애쓰지 마십시오. 지금 그대가 느끼는 그 텅 빈 공간은 비로소 그대 자신의 영혼이 깃들 수 있는 가장 고귀한 방입니다. 더 이상 완성을 향해 달릴 필요가 없습니다. 해질녘 산등성이에 걸린 해가 온 세상을 붉게 물들이듯 그대의 삶은 이미 그 존재만으로 충분히 충만합니다. 그럼에도 불구하고 왜 우리는 자꾸만 멈춰 선 자리가 불안한 것입니까? 왜 우리는 스스로에게 휴식을 허락하는 것을 마치 큰 죄를 짓는 것처럼 무겁게 여기는 것입니까? 그것은 오랫동안 우리를 지배해온 고약한 습관이 우리 발목을 잡고 있기 때문입니다. 그 습관은 마치 멈출 줄 모르는 시계추처럼 우리를 끊임없이 어딘가로 밀어내려 합니다. 2부, 이제는 쉬어도 좋으련만 멈추지 못하는 고단한 습관. 이른 아침 눈을 뜨자마자 오늘 해야 할 일을 떠올리며 몸을 일으키는 것이 어느덧
뼈에 새겨진 본능이 되어버렸습니다. 딱히 서두를 일도 없고 당장 처리해야 할 급한 업무가 있는 것도 아니건만 무엇이 그토록 그대를 채근하는 것입니까? 자식들은 장성하여 제 몫의 삶을 살아가고 있고 세상의 소란에서도 한 걸음 물러나 앉았건만 그대의 마음만은 여전히 전쟁터의 장수처럼 갑옷을 벗지 못하고 있습니다. 잠시 의자에 기대어 창밖의 구름을 보다가도 이내 자리에서 일어나 마른 걸레질을 하거나 누군가에게 전화를 걸어 안부를 묻는 것으로 그 불안을 잠재우려 합니다. 가만히 앉아 있는 것이 마치 삶에 대한 태만인 양 느껴지고 자신을 방치하는 것 같은 죄책감이 밀려오는 이유는 무엇입니까? 그것은 지난 긴 세월 동안 쉬지 않고 움직이는 것만이 선이고 부지런함만이 미덕이라 믿어온 그 단단한 습관 때문입니다. 애쓰고 노력하여 성과를 내야만 비로소 자신의 존재, 가치를 확인받을 수 있었던 그 척박한 시절이 그대의 영혼에 깊은 굳은 살을 만들었습니다. 한번 생각해 보십시오. 쉬는 것이 정말로 아무것도 하지 않는 빈 시간입니까? 논밭이 겨울 내내 눈 아래서 숨을 죽이고 있는 것은 게을러서가 아니라 다가올 봄의 생명력을 예비하기 위함입니다. 돼지도 쉬어야 곡식을 길러낼 수 있거늘 어찌 사람의 마음만이 쉼 없이 돌아가는 연자방아처럼 계속되어야 한다고 고집하십니까? 그대가 느끼는 그 불안은 사실 외부에서 오는 것이 아니라 멈추는 법을 잊어버린 그대의 내면이 보내는 비명입니다. 그 비명을 외면한 채 다시 무언가에 몰두하는 것은 타오르는 불에 기름을 붓는 것과 다를 바 없습니다. 진정한 휴식은 단순히 몸을 누이는 것이 아니라 마음의 모든 기대를 내려놓는 일입니다. 잘해야 한다는 생각, 잘 살아야 한다는 다짐조차 잠시 접어두고 그저 숨 쉬는 나 자신과 마주하는 용기가 필요합니다. 우리는 살아오며 수많은 매듭을 지어왔습니다. 하지만 그 매듭을 묶는 법만 배웠지 정작 느슨하게 푸는 법은 배우지 못했습니다. 팽팽하게 당겨진 줄은 언젠가 끊어지게 마련이며 끊어진 줄로는 다시는 아름다운 소리를 낼 수 없습니다. 이제는 그대의 삶에 느슨한 틈을 허락하십시오. 아무것도 하지 않아도 해는 뜨고 지며 계절은 어김없이 찾아옵니다. 그대가 애쓰지 않아도 세상은 무너지지 않으며 오히려 그대가 멈출 때 비로소 세상에 참된 아름다움이 그대 곁으로 다가옵니다. 멈추지 못하는 그 고단한 습관이 혹시 나를 향한 지극한 사랑이 아니라 나를 억압하는 가장 무서운 적은 아니었는지 조용히 자문해 보십시오. 텅 빈 시간을 견디는 힘이야말로 인생의 후반전을 가장 우아하게 보내는 이들의 진정한 능력입니다. 그 시간을 통해 우리는 비로소 타인의 시선에서 자유로워지고 내 안의 깊은 평화와 조우하게 됩니다. 애쓰는 삶에서 누리는 삶으로 건너가는 징검다리는 바로 이 멈춤의 연습에서 시작됩니다. 서두르지 마십시오. 평생을 익혀온 습관이 하루아침에 사라지지는 않겠지만 그 습관을 알아차리는 것만으로도 이미 변화는 시작되었습니다. 이제 그 멈춤의 자리에서 우리는 새로운 지혜를 만나게 될 것입니다. 3부 적당함이라는 이름의 가장 깊고 그윽한 지혜. 우리는 흔히 적당이라는 말을 들을 때 열정이 식었거나 뒤처진 이들의 비겁한 변명이라 오해하곤 합니다. 하지만 삶의 풍파를 온몸으로 겪어온 그대에게 적당함이란 그 어떤 치열함보다 도달하기 어려운 지극한 경지입니다. 그것은 내 몸의 한계를 알고 내 마음의 그릇을 헤아려 더 이상의 욕심이 나를 망치지 않도록 스스로를 지키는 가장 높은 수준의 절제이기 때문입니다. 지난 긴 여정 동안 그대는 늘 100점짜리 부모이자 100점짜리 일꾼이 되기 위해 스스로를 벼랑 끝으로 몰아세우지 않았습니까? 이제는 그 100점이라는 숫자가 주는 허망한 환상에서 벗어나야 합니다. 음식에 간이 딱 맞을 때 우리는 비로소 맛의 즐거움을 느끼듯 삶 또한 너무 과하지도 부족하지도 않은 그 지점에서 최고의 평온을 선물합니다.
적당히 산다는 것은 삶을 대충 방치하는 것이 아니라 내 안의 불꽃이 나를 태워버리지 않을 만큼만 은은하게 타오르도록 보살피는 지혜입니다. 가을 산의 단풍이 아름다운 이유는 자신의 색을 억지로 뽐내려 애쓰지 않고 계절의 흐름에 맞춰 적당히 물들고 적당히 비워내기 때문입니다. 그대 또한 이제는 그 자연의 순리를 따르는 법을 배워야 합니다. 자식들의 일에 감 놓아라, 배 놓아라. 간섭하고 싶은 마음이 굴뚝 같을 때도 적당히 거리를 두는 것이 진정한 사랑임을 알아차려야 합니다. 내 몸이 예전 같지 않아 서글픈 마음이 들 때도 그 노쇠함을 적당히 인정하고 받아들이는 것이 나 자신을 존중하는 길입니다. 그동안은 세상을 바꾸려 하고 남을 바꾸려 하며 애써왔으나 이제는 오직 나 자신의 평화를 위해 적당한 지점에서 멈추어 서는 법을 익히십시오. 이것은 결코 포기가 아닙니다. 오히려 내 삶의 주권을 다시 되찾아오는 고귀한 행위입니다. 세상의 기준에 나를 맞추지 않고 나의 호흡에 세상을 맞추어가는 삶의 전환입니다. 남들보다 더 좋은 것을 먹고 더 좋은 곳에 가야만 행복하다는 그 고정관념에서 자유로워질 때 적당한 밥 한 그릇과 적당한 산책, 한 번이 주는 기적 같은 기쁨을 만날 수 있습니다. 무언가를 더 채우려 할 때는 반드시 갈증이 따르지만 적당히 멈추면 그곳에서 안식이 시작됩니다. 마치 달이 차오르다 그치고 다시 기울 듯 우리 인생도 정점 이후에는 서서히 힘을 빼며 저물어가는 것이 가장 자연스럽고 장엄한 모습입니다. 그 저물매 미학을 아는 사람은 억지로 젊음을 붙잡으려 애쓰지 않으며 다가오는 고요를 기쁘게 맞이합니다. 적당함은 우리에게 타인을 향한 너그러움을 가르쳐 줍니다. 나 자신이 완벽하지 않아도 괜찮다는 것을 수용할 때 비로소 곁에 있는 인연들의 부족함도 적당히 눈 감아줄 수 있는 넉넉함이 생겨납니다. 그 넉넉함이 바로 인생의 후반전을 아름답게 물들이는 최고의 보석입니다. 이제는 남들의 박수 소리에 귀를 닫고 내면의 소리에 집중해 보십시오. 그대가 진정으로 원하는 것은 화려한 성공이 아니라 오늘 하루 무탈하게 적당한 평온을 누리는 것이 아니었습니까? 그 소박한 소망을 이루기 위해 필요한 것은 오직 하나 적당히 살겠다는 용기 있는 다짐뿐입니다. 그 다짐이 서는 순간 그대를 괴롭히던 수많은 비교와 질투 그리고 회한의 불꽃들이 사그라지기 시작할 것입니다. 부족한 듯 보이나 그 안에서 가장 큰 충만함을 느끼는 적당함의 신비를 이제 그대의 일상으로 가져오십시오. 비어있는 공간이 있어야 바람이 지날 수 있듯이 적당히 비워진 그대의 삶에 비로소 하늘의 은총이 깃들게 될 것입니다. 사부, 8할의 힘만으로도 충분히 아름다운 노을이 되는 이유, 평생을 100%의 힘으로 살아오느라 굽어버린 그대의 등을 가만히 바라봅니다. 자식들 입에 밥 들어가는 것 보며 내 배고픔 잊었고 남들에게 뒤처질까 밤잠 설치며 일터를 지켰던 그 간절함이 지금의 그대를 만들었습니다. 하지만 이제 삶의 후반전에 접어든 그대에게 필요한 것은 채움이 아니라 비움의 미학입니다. 우리는 흔히 기력이 쇠하는 것을 슬퍼하고 예전 같지 않은 몸을 탓하며 다시금 힘을 내보려 스스로를 채찍질합니다. 하지만 깊이 생각해 보십시오. 나무가 사시사철 꽃만 피우고 있다면 그 나무가 과연 온전한 생명을 유지할 수 있겠습니까? 열매를 맺은 뒤에는 잎을 떨구고 스스로의 기운을 8알로 줄여야만 비로소 추운 겨울을 견디고 다음 봄을 기약할 수 있는 법입니다. 사람의 인생 또한 이와 다르지 않습니다. 삶의 여정 끝자락에서 만나는 가장 위대한 지혜는 내가 가진 힘의 8알만 쓰고 나머지 2할은 비워두는 여유에 있습니다. 이 할의 여백이야말로 그대의 영혼이 숨을 쉴 수 있는 유일한 숨구멍이자 뜻밖의 인연이 찾아와 머물 수 있는 넉넉한 마루가 됩니다. 모든 것을 완벽하게 챙기려 들면 주변 사람들은 그대의 기세에 눌려 숨이 막히기 마련입니다.
그대가 조금 부족한 듯 팔할의 모습만 보여줄 때 비로소 자식들도 그대 곁에서 편히 쉴 수 있고 친구들도 그대의 빈틈을 보며 미소 지을 수 있습니다. 노을이 그토록 아름답고 장엄한 이유는 무엇입니까? 한낮의 태양처럼 눈이 멀 정도로 강렬한 빛을 내뿜지 않기 때문입니다. 자신의 힘을 스스로 낮추고 부드러워졌기에 구름도 물들고 산도 물들며 보는 이의 마음마저 따뜻하게 안아줄 수 있는 것입니다. 만약 노을이 마지막까지 100%의 열기를 고집했다면 우리는 그 황홀한 풍경을 결코 감상할 수 없었을 것입니다. 그대여 이제는 그대의 삶을 노을처럼 가꾸어 보십시오. 8할의 기운으로 일상을 대하면 보이지 않던 것들이 보이기 시작합니다. 길가에 핀 작은 풀꽃의 흔들림이 눈에 들어오고 평생 곁을 지켜준 배우자의 거친 손등이 비로소 가슴에 와닿습니다. 모든 힘을 성과와 책임에 쏟았던 그 시선을 이제는 삶의 작은 조각들을 감상하는 데 돌리십시오. 남겨둔 이 할의 힘은 그대 자신을 사랑하는 데 사용해야 합니다. 누구의 부모도 아니고 누구의 남편이나 아내도 아닌 오직 살아있는 한 생명으로서의 그대를 어루만지는 시간으로 채우십시오. 적당히 힘을 뺀 그대의 뒷모습은 지켜보는 이들에게 커다란 위안이 됩니다. 악착같이 삶을 붙들고 있는 노년의 모습보다 8할의 여유를 가지고 허허롭게 웃는 그대의 모습이 훨씬 더 고귀하고 아름답습니다. 그것은 삶의 모든 고통을 통과한 자만이 가질 수 있는 지극한 향기입니다. 우리는 죽는 순간까지 무언가를 이루어야 한다는 강박에서 벗어나야 합니다. 8할만으로도 그대의 삶은 이미 차고 넘칩니다. 남은 이 할의 공간에 시원한 바람이 드나들게 하십시오. 힘을 다 쓰지 않는 것은 나태함이 아니라 가장 지혜로운 생존 전략이며 자신을 향한 가장 깊은 예우입니다. 그 예우를 스스로에게 허락할 때 그대는 비로소 인생이라는 무대의 진정한 주인공이 됩니다. 오늘 하루 8할의 기분으로 세상을 대하십시오. 그 모자란 듯한 여백이 그대의 남은 생을 얼마나 풍요롭게 만드는지 온몸으로 느껴보시기 바랍니다. 오후 어깨에 짐을 내려놓을 때 비로소 보이는 삶의 참된 여유. 우리는 살아오며 어깨가 가벼우면 오히려 불안해지는 이상한 병에 걸려버렸습니다. 가장을 책임져야 한다는 무게, 자식을 반듯하게 키워내야 한다는 무게가 그대의 어깨를 짓누를 때마다 그것을 성실함이라는 이름으로 꿋꿋이 견뎌내셨습니다. 하지만 이제 그 책임의 계절은 지나갔고 뜨거웠던 여름날의 열기도 식어 평화로운 가을의 들판에 서 계십니다. 그런데도 왜 여전히 어깨는 돌덩이를 얹은 듯 딱딱하게 굳어 있으며 마음은 쉬지 못하고 주변을 살피는 것입니까? 혹시 그 짐을 내려놓으면 자신의 쓸모가 사라질까 두려운 마음이 한구석에 자리 잡고 있는 것은 아닙니까? 내가 없으면 집안이 돌아가지 않을 것 같고 내가 챙기지 않으면 자식들이 큰일이라도 당할 것 같은 그 걱정이야말로 이제는 버려야 할 가장 무거운 가상의 짐입니다. 어깨에 힘을 잔뜩 주고 세상을 바라보면 눈앞에 좁은 길밖에 보이지 않습니다. 앞만 보고 달려가는 경주마에게는 길가에 핀 코스모스의 흔들림이나 맑은 개울물의 노래가 들리지 않는 법입니다. 이제 그만 어깨에 들어간 힘을 쭉 빼고 고개를 들어보십시오. 짐을 내려놓은 빈 어깨에 비로소 시원한 산들바람이 와서 닿고 따스한 햇살이 그대의 살결을 어루만지기 시작합니다. 여유란 시간이 많아서 생기는 것이 아니라 내 마음의 어깨에서 강박을 털어낼 때 생겨나는 신비로운 공간입니다. 그 공간이 생겨야만 비로소 지난 세월 그토록 보고 싶어 했던 삶의 참모습이 보이기 시작합니다. 늘 누군가를 위해 끓였던 국그릇 대신 오직 나만을 위한 차 한 잔의 향기를 온전히 음미할 수 있게 됩니다. 남의 시선에 비친 내 모습이 아니라 거울 속 깊게 팬 주름살마저도 내가 치열하게 살아온 훈장임을 깨닫고 스스로를 대견하게 여기는 여유가 찾아옵니다. 어깨에 힘을 뺀다는 것은 삶에 대한 무관심이 아니라
가장 지극한 애정입니다. 내가 편안해야 주변 사람들도 내 곁에서 비로소 안식을 누릴 수 있기 때문입니다. 그대가 여전히 짐을 진 채 헉헉거리고 있다면 그대를 사랑하는 이들 또한 그 무게를 나누지 못해 안달복달하며 고통받게 됩니다. 진정한 여유는 아무것도 하지 않는 게으름이 아니라 내가 하고 싶은 일을 하되 결과에 연연하지 않는 자유로운 마음입니다. 서툰 그림을 그려도 좋고 박자가 틀린 노래를 불러도 괜찮습니다. 인생의 후반전에서 우리에게 필요한 것은 완벽한 성취가 아니라 그저 살아있음 그 자체를 즐기는 어린아이와 같은 천진함입니다. 어깨에 짐을 내려놓은 그 자리에 비로소 남은 생을 채울 진짜 기쁨들이 하나둘씩 내려앉습니다. 길을 걷다 우연히 마주친 이웃에게 건네는 따뜻한 눈인사, 한 번 이름 모를 새의 노랫소리에 귀 기울이는 찰나의 순간들이 그대의 삶을 가장 풍요롭게 만듭니다. 그동안은 세상을 짊어지고 사느라 그대 자신이 세상의 일부임을 잊고 사셨습니다. 이제는 세상을 짊어지지 말고 그저 세상의 흐름에 몸을 맡긴 채 흐르는 물처럼 유연하게 살아가십시오. 짐을 내려놓는 순간 그대는 비로소 가벼워지고 가벼워진 만큼 더 높고 넓은 세상을 볼 수 있게 될 것입니다. 그것이 바로 평생을 고생한 그대에게 신이 내리는 가장 아름다운 선물인 여유의 참뜻입니다. 6부 어느 쪽에도 치우치지 않는 적당함의 위대한 균형감. 우리는 흔히 삶을 전쟁터에 비유하며 승리 아니면 패배라는 이분법적인 사고에 익숙해져 있습니다. 열심히 살지 않으면 게으른 것이고 사랑하지 않으면 미워하는 것이라 믿으며 스스로를 극단적인 감정의 소용돌이 속으로 몰아넣었습니다. 하지만 인생의 후반전에서 우리를 지켜주는 가장 강력한 방패는 바로 적당함이 주는 위대한 균형감입니다. 자식을 향한 마음을 예로 들어보십시다. 부모의 도리를 다하겠다는 일념으로 자식의 일거수일투족을 챙기려 드는 지극한 관심은 어느 순간 간섭이라는 무거운 족쇄가 되어 서로를 아프게 합니다. 그렇다고 하여 이제는 내 인생을 찾겠다며 자식과의 인연을 차갑게 끊어내는 것 또한 진정한 해결책은 아닙니다. 뜨겁지도 차갑지도 않은 적당한 온도를 유지하며 멀지도 가깝지도 않은 적당한 거리를 지키는 그 미묘한 균형이 필요합니다. 이것은 무관심이 아니라 상대의 인격을 존중하고 나의 평온을 지키기 위한 가장 지혜로운 사랑의 방식입니다. 우리의 몸을 대할 때도 마찬가지입니다. 예전의 건강을 되찾겠다며 무리하게 운동에 매달리는 것은 오히려 독이 되고 나이가 들었으니 어쩔 수 없다며 몸을 방치하는 것은 자신에 대한 직무유기입니다. 쇠약해지는 육신을 담담히 받아들이되 오늘 내가 할 수 있는 만큼만 움직이며 순응하는 그 지점이 바로 균형의 자리입니다. 그대여, 세상 모든 고통은 집착이라는 한쪽 끝으로 치우칠 때 발생합니다. 무언가를 반드시 손에 넣어야 한다는 강박과 그것을 잃을까 두려워하는 공포 사이에서 우리는 늘 위태롭게 줄을 타고 있습니다. 적당히 살아가라는 말은 이 줄 위에서 균형을 잡는 법을 배우라는 뜻입니다. 너무 꽉 쥐면 부서지고 너무 느슨하면 떨어지는 인생의 줄 위에서 양손에 든 욕심의 짐을 조금씩 덜어내 보십시오. 무게가 가벼워질수록 균형을 잡기는 훨씬 쉬워지며 흔들림 속에서도 넘어지지 않는 단단한 마음의 중심이 생겨납니다. 많은 이들이 노년의 삶을 쓸쓸함이라 말하지만 균형을 깨달은 이에게 노년은 비로소 사물의 본질을 꿰뚫어보는 통찰의 시간입니다. 기쁨이 올 때 너무 들뜨지 않고 슬픔이 찾아올 때 깊이 침잠하지 않는 것. 이것이 바로 적당함의 위대함입니다. 폭풍우가 지나간 뒤에 바다가 고요해지는 이유는 파도가 높지도 낮지도 않은 제자리를 찾았기 때문입니다. 그대의 마음도 이제는 거친 파도를 멈추고 수평선처럼 평온한 균형을 찾아야 할 때입니다. 남은 생의 여정에서 우리를 괴롭힐 수 있는 것은 아무것도 없습니다. 오직 내 안에 치우친 마음만이
나를 괴롭힐 뿐임을 명심하십시오. 어느 쪽에도 치우치지 않는 그 평화로운 자리에서 그대는 비로소 세상의 모든 소란을 미소로 넘길 수 있는 여유를 갖게 될 것입니다. 이제 그 균형의 끝에서 우리는 마지막 질문을 마주하게 됩니다. 부족한 듯 보이고 서투른 듯 보였던 나의 삶이 사실은 그 자체로 얼마나 완벽하고 충분했는지를 말입니다. 7부 그걸로도 충분한 삶. 인생의 후반전이라는 고요한 뜰에 앉아 가만히 자신의 손을 들여다보십시오. 마디마디 굵어진 손가락과 거칠어진 손등은 그동안 얼마나 치열하게 삶을 지탱해 왔는지를 증명하는 가장 명예로운 훈장입니다. 무엇을 더 이루어야 하고 무엇을 더 채워야 한다는 강박에서 벗어나 지금 이대로의 모습을 가만히 긍정해 보는 것은 어떻습니까? 우리는 늘 무언가 부족하다고 느끼며 살아왔으나 사실 생명의 본질은 단 한순간도 부족한 적이 없었습니다. 이름 모를 산새가 노래하고 들판의 풀이 바람에 몸을 맡기는 데에는 아무런 자격도 조건도 필요하지 않습니다. 그저 존재한다는 그 사실 하나만으로 세상은 이미 완전한 조화를 이루고 있는 것입니다. 애써 가꾸지 않아도 저무는 노을이 아름답듯 애써 증명하지 않아도 지난 세월을 버텨온 그대의 삶은 그 자체로 지극한 예술작품입니다. 부족한 듯 살아가는 것이야말로 가장 풍요로운 삶의 방식임을 이제는 믿으셔도 좋습니다. 냉장고에 먹을 것이 조금 부족해도 창밖의 풍경을 즐길 여유가 있다면 그것이 진정한 부유함입니다. 기억력이 예전 같지 않아 방금 둔 열쇠를 찾아 헤매더라도 그 덕분에 세상의 모든 일을 적당히 잊고 평온해질 수 있다면 그것 또한 축복입니다. 우리는 죽음을 향해 가는 것이 아니라 매 순간 완성되어 가는 과정 속에 있습니다. 적당히 비워진 그릇에야 비로소 새로운 차의 향기를 담을 수 있듯이 적당히 비워진 삶에야 비로소 진정한 평화가 깃듭니다. 남들의 기준에 맞추려 했던 그 모진 노력을 이제는 나 자신을 따뜻하게 안아주는 데 사용하십시오. 고생했다. 참으로 잘 살아왔다 말하며 스스로의 어깨를 토닥이는 그 찰나의 순간에 모든 고통은 녹아내립니다. 세상은 여전히 더 많이 더 빨리라고 외치겠지만 그 소란에 휩쓸리지 말고 오직 자신의 호흡을 따르십시오. 천천히 걷고 적당히 먹으며 마음의 평온을 지키는 것보다 더 위대한 성취는 이 세상에 존재하지 않습니다. 비로소 깨닫습니다. 화려한 꽃잔치보다 잎을 다 떨군 겨울나무의 정갈함이 더 깊은 울림을 주듯이 털어내고 털어낸 끝에 남은 그대의 소박한 일상이 세상에서 가장 고귀한 성전임을 말입니다. 이제 더 이상 먼 곳에서 행복을 찾으려 애쓰지 마십시오. 지금 숨 쉬고 있는 이 순간, 지금 앉아있는 이 자리, 지금 마주하고 있는 이 인연이야말로 그대가 그토록 찾아 헤매던 극락의 문턱입니다. 부족하면 부족한 대로 서투르면 서투른 대로 그것으로도 충분합니다. 아니, 그것이기에 충분합니다. 지난 세월의 모든 회한을 바람에 날려보내고 오직 지금 이 순간의 평온만을 가슴에 담으십시오. 그대의 남은 여정이 물 흐르듯 자연스럽고 구름 가듯 걸림이 없기를 지극한 마음으로 축원합니다. 그대의 가슴 속에 늘 따뜻한 자비의 빛이 머물러 어떤 어둠 속에서도 스스로 길을 밝히는 등불이 되기를 바랍니다. 지나온 삶은 거룩했고 다가올 시간은 평화로울 것입니다. 이미 그대는 충분히 아름다운 삶의 주인입니다.